นาคเฮามีสี่แล้ว พากันท่องให้มัน ท่องมันได้นี่แหละ ท่องได้แล้วก็ให้มันพร้อมเพรียงกัน เพิ่นก็ว่าพระพี่เลี้ยงเพิ่นว่า พร้อมแล้ว 80 90 เปอร์เซ็นต์แล้ว เป็นอันว่าได้ พากันฝึกฝนตนเอง ท่องเอา แล้วเราก็จ่อยๆ ดำๆ มันมาอยู่ มึงอย่าเพิ่งดีดเด้ มันขึ้นมาบ่ มาใหม่เด้ คนอยู่ทางหลัง อย่าเพิ่งดีด ส่วนพวกใดคิดว่าจะบวช ก็พากันเคลียร์ปัญหาต่างๆ แล้ว แล้วก็มหาสติ ตอนนี้มันมีอยู่สี่แล้ว เป็นสี่แล้ว ทุกคนหลวงพ่อให้โอกาสเบิด ให้โอกาสเบิดทุกคน เพราะว่าพวกเจ้าสิเคยผิดพลาด ฆ่าคนมาเท่าใดก็ซ่าง รับทั้งนั้น แต่ว่าทุกคนบ่แม่นว่ามันอยากเป็นคนดีเบิดนั่นแหละ แต่ว่าของบางอย่างก็เกิดขึ้นโดยกรรม เหมือนองคุลิมาล เหมือนโจรฆาต โจรเข้าแดงพวกนี้ เฮ็ดหยังมาก็ซ่าง ละทิ้งให้เบิด มาเริ่มต้นใหม่ ให้โอกาสเบิดทุกคน คนเฮาเกิดมาบ่ผิดพลาดบ่มีดอก ว่าให้โอกาสทุกคนมาสร้างตั้งต้นใหม่ ตั้งต้น เริ่มต้นในการบำเพ็ญความดีนั่นแหละ ในการสั่งสมความดี แต่เก่าก่อนบางคนอาจติดยามา เคยฉกชิงวิ่งราว เคยปล้น เคยจี้ เคยฆ่าคนตายก็ซ่าง มันผ่านพ้นทางกฎหมายโลกไปแล้วก็ให้โอกาสนะ บวชให้ฟรีทุกคนนั่นแหละนะ ตอนนี้ก็มีนาคมาสี่แล้ว ตั้งใจใหม่ตั๊ว เมื่อเฮาทบทวนชีวิตเจ้าของเบิ่งแล้ว แต่เกิดมาจนเฒ่าเดี๋ยวนี้ ระหว่างดีกับเลวอันใดมันมากกว่ากัน เคยสร้างประโยชน์ให้แก่หมู่บ้านนั้นๆ พ่อแม่ เคยทำประโยชน์ให้พ่อแม่ไว้บ่ เคยทำหยังญาติพี่น้องบ่ ตลอดทั้งหมู่บ้านเจ้าของ คนเฒ่าคนแก่ คนแก่ก็ล้วนแล้วแต่มีคุณกับทุกๆ คนนั่นแหละ เขาอาจจะเคยเฮ็ดถนนหนทาง ขุดน้ำบ่อ ขุดสระ ขุดสร้าง สร้างถนน หรือบางทีเด็กน้อย เฮาบ่ฮู้เมื่อโตดอก เฮาอาจสิจำบ่ได้ ไปเล่นทางนั้นทางนี้ ย่างไปหาเล่นนำบ้าน หมาไล่กัด พวกนั้นตอนนั้นก็อาจสิหนุ่มอยู่ ไล่หมาให้เฮา หรืออุ้มเฮาขึ้นจากหมา หรือจากอันตรายต่างๆ จั่งซี้ ผู้เฒ่าทั้งหลายแล้วก็เป็นผู้มีคุณนั่นแหละ บัดนี้คนที่พวกเฮาน่ะใหญ่ขึ้นมาแล้ว 20 30 ไปแล้ว 40 ไปแล้ว เคยสร้างประโยชน์อิหยังคืนทดแทนคนบ่นะ คนทั้งหลายที่มีอุปการะกับเฮาเอง แม้แต่เพียงครั้งเดียวก็ให้จดจำเด้ คำว่าสำนึกบุญคุณ ให้จดจำเอาไว้ แล้วก็ตอบบุญแทนคุณ คนเฮาเกิดมาบ่เคยเป็นญาติกันบ่มี บ่ชาติใดก็ชาติหนึ่ง บางทีอาจจะไปเกิดเป็นลูกป้านำกัน เป็นหมื่นๆ ก็มี อาจจะบ่แม่นชาติเดียวในลูกป้า ไปเป็นแสนๆ ก็มีในลูกป้า ปลาช่อน ปลาชะโด ปลาขาว ทุกๆ ปลา แม่นบ่ล่ะ อาจจะเคยไปเกิดเป็นลูกงูนำกันก็ได้ ลูกปวกนำกันก็ได้ สารพัด นั่นแหละจึงบอกว่า บ่แม่นแต่ว่าสิเป็นลูกคนเด้ เข้าใจบ่ล่ะ ที่พุทธเจ้าเพิ่นแสดงไว้บ่ผิดเด้ สัตว์ทั้งหลายที่เวียนว่ายตายเกิดมาแล้วเนี่ย ที่จะไม่เคยเป็นญาติสายโลหิตกันไม่มี แม่นฝรั่งอังกฤษนิโกอยู่เดี๋ยวนี้ก็ซ่างเด้ พุ้น ขั้วโลกเหนือขั้วโลกใต้ จะเป็นทั้งเบิด แม่นเลือดลิ้นไห้ที่เฮาบ่คาดคิดถึงก็เป็นอีก เป็ดไก่ที่เฮากินอยู่มื้อนั้น ปลาเฮากินอยู่มื้อนั้นก็แม่นเบิดเด้ นั่นแหละ ว่าสำนึกตัวเอง ปลุกตัวเอง ปลุกสติให้ตื่นให้รู้ ให้เปรียบเทียบ ตั้งแต่เกิดมากูบ่เคยสร้างประโยชน์อิหยัง แต่ว่าเมื่อตั้งใจใหม่แล้วว่า สิ่งที่มีประโยชน์อันสูงสุด แล้วก็เป็นโดยกุศลธรรมพร้อม ก็คือการบวชสืบทอดพุทธศาสนา สืบทอดคำสอนพุทธเจ้า อย่างน้อยๆ ก็เป็นอัตลักษณะแห่งบุคคล เป็นบุคลากรทางพุทธศาสนา สืบเอาไว้นี่แหละ เรียกว่าศาสนบุคคล ก็ทุกสิ่งทุกอย่างก็เริ่มจากบุคคลนั่นแหละ พระพุทธเจ้าออกมาบวช เป็นของแปลกออกมาเรื่อย เห็นบ่ล่ะ ศาสนบุคคล จั่งเป็นศาสนคำสอนเท่านั้น ศาสนคำสอนดีแล้ว ฝึกตนดีแล้ว จั่งเป็นศาสนสถาน จั่งมาสร้างเป็นวัดวาอารามขึ้นมา ศาสนบุคคลแรกสำนึก โดยบุญกับบาป เจ้าของเฮ็ดอิหยังไว้มากกว่ากัน เคยทดแทนบุญคุณพ่อแม่ปู่ย่าตายายบ่ ทดแทนบุญคุณคนในบ้านหรือยัง หรือคนทั้งโลก หรือหลายๆ อย่างนั่นแหละ ในโลก ในประเทศพร้อม แม่นบ่ซั่น รวมกันเบิดเลย มาคิดเบิ่งแล้ว โอ้ กูนี่บ่ทันได้มีความดีอิหยังเลย สิ่งที่ว่าดีที่สุดก็คือธรรมทานนะ ตัดสินใจตัวเองออกมาเริ่มต้นใหม่ โดยการสืบพุทธศาสนาโดยการบวช ถ้าบ่มีนักบวชนี่ บ่ฮู้จักดอก อยู่ซื่อๆ สิเว้าเรื่องธรรมะขึ้นมาเลยนี่ เป็นไปบ่ได้ ต้องมีนักบวชเป็นตัวเทียบ แม่นบ่ล่ะ เพราะว่าไผก็ซ่าง ที่ไปสอนธรรมะ แสดงธรรมะ ที่บ่เว้ากระทบกระเทียบพระสงฆ์นี่บ่มี แม่นบ่ล่ะ ย่อมต้องมีตัวเทียบ ต้องมีตัวอย่างนำ แม่นบ่ล่ะ นั่นแหละ อยู่ซื่อๆ สิมาเว้าขึ้นมา เอา ถ้ารู้เรื่องซะล่ะ แม่นบ่ บางศาสนาที่สูญหายไปแล้ว หนึ่ง พวกเฮาบ่ฮู้จักซ้ำ สูญหายไปแล้วสองสามศาสนา บ่มีผู้รู้ ก็เลยบ่มีเอามากล่าวถึง แต่ที่มันยังมีผู้สืบทอดอยู่ เขาก็เว้าไปตามผู้สืบทอดเนาะ ซิกจั่งซี้ก็ยังมีอยู่ แม่นบ่ล่ะ ฮินดูก็มีอยู่ พราหมณ์ก็มีผู้สืบทอดก็มีอยู่ พุทธ คริสต์ อิสลามก็มีผู้สืบทอดกัน โดยเอาศาสนบุคคลตั๊วมายกซะก่อน แม่นบ่ล่ะ นั่นแหละ จั่งว่าการบวชนั่นแหละ เป็นของที่เฮ็ดได้ยากอย่างหนึ่ง บ่แม่นเด้ว่าพระพุทธเจ้าบ่ย้อง ย้องคือเก่า ถ้าพวกเธอทั้งหลายมีศรัทธาปสาทะเกิดในจิตแล้ว ก็ต้องโกนหัวและหนวดเข้ามาบวชในพุทธศาสนาเถิดนะ เมื่อบวชแล้ว เพิ่นก็ยกไปอีกลำดับหนึ่ง ธรรมและวินัยนั่นแหละที่เป็นศาสดาแทนเราตถาคต มันก็ฝึกหัดปฏิบัติตามธรรม ไปตามพระวินัย มันก็ฮู้มรรคผลนิพพานขึ้นมาแล้ว ก็จั่งเอาความบริสุทธิ์ หรือบ่บริสุทธิ์ ก็สืบทอดไว้นั่นแหละ มาสอนแสดงต่อ แม่นบ่ซั่น บ่แม่นดอกว่าตั้งแต่ต้องบรรลุซะก่อนจั่งสอนได้ แม่นบ่ล่ะ โพธิตะภิกขุใบลานเปล่า เพิ่นเปรียบเทียบ สอนผู้อื่นได้เป็นอรหันต์ตั้งเยอะ ตัวเองบ่เป็น จนสุมาณะสามเณรตั๊ว เป็นอาจารย์ทางกรรมฐานให้ เห็นบ่ล่ะ จั่งซั้นแล้ว หรือพระอานนท์ ในตำราว่าเพิ่นเป็นผู้บรรลุโสดาบัน เพิ่นเป็นโสดามรรคซื่อๆ บ่ทันได้บันดอก เพิ่นเอารวบเดียวเลย จักบ่ล่ะ เพิ่นมีรัตนตรัยเป็นอย่างเดียว แล้วเพิ่นผู้ทรงโดยพระสูตรจั่งซี้ เพิ่นสอนผู้อื่นได้เป็นอรหันต์ตั้งเยอะตั้งแยะ จนพระพุทธเจ้าปรินิพพานไปแล้ว เพิ่นจั่งมาบรรลุเอาทีเดียวนะ จั่งซั้นล่ะ มันถึงรัตนตรัยหรือโสดามรรคซื่อ นั่นแหละ มันจะไปสนภาษาคน เฮาเว้าได้เลย พวกคนที่บ่ทันได้บวช ให้มันรู้จักฐานะและอฐานะเด้อ ฐานะที่ควรพูด ฐานะที่ควรตำหนิ ฐานะที่ควรปรับ คือคนธรรมดาบ่ได้บวช เพิ่นว่าเพิ่นเคยบวช เอ้า บวชมึงสึกหาหยัง มึงสิมาปรับอาบัติอิหยัง แม่นบ่ล่ะ อาบัติอย่างนั้น อาบัติอย่างนี้ นั่นเป็นผู้ไม่รู้ฐานะ ฐานะเจ้าของอยู่ในขั้นใดนั่น แม่นบ่ซั่น โลกวัชชะ สิ่งใดสิโลกควรติเตือนจั่งซี้ มันก็บ่ทันได้ศึกษาซ้ำ แต่ผัวกับเมียอยู่กันแท้ๆ มันก็ยังติเตือนกันเนาะ มันต้องรู้จักฐานะมัน จั่งว่า เป็นของที่ควรน้อมเข้ามาสู่ตนเด้ ธรรมะนี่ น้อมเข้ามาสั่งสอนเจ้าของ น้อมเข้ามาเพื่อเห็นรู้แจ้งในตนเองเด้ บ่ไปรู้แจ้งผู้อื่นเด้เนาะ จั่งว่าผู้ใดมีศรัทธา หรือเห็นทุกข์แล้ว แต่ว่าบ่รู้จักทางออกจากทุกข์ ฟังแล้วก็ลองมาฝึกหัดศึกษาตัวเอง หรือบ่ทันได้รู้จักทุกข์ ก็อาจสิรู้จักอยู่ดอกว่าตัวเองเป็นคนเลวหรือเป็นคนดี ทุกคนมันฮู้ มีสำนึกอยู่เด้ ว่าดีหรือเลว มีทุกคนนั่นแหละ เพียงแต่ว่ามานะทิฏฐิ ความเย่อหยิ่ง ความถือตนถือโตว่าเจ้าของเรียนสูง เรียนจั่งซั้นจั่งซี้ มันบ่ยอมรับซื่อๆ มันยอมรับในตัวเอง แต่ว่าความเย่อหยิ่งมันมีเนาะ จั่งว่าทุกคนที่ต้องการสร้างประโยชน์อันสูงสุดคือการบวชสืบทอดพุทธศาสนา เมื่อศึกษาธรรมะอยู่แล้วก็ ทานน่ะ อันเป็นยอดทานก็คือธรรมทานนั่นแหละ แม่นบ่ล่ะ เป็นจั่งซั้นล่ะ อย่างน้อยๆ มันก็บ่ไปฆ่าไผดอกเว้ย มันมาบวชแล้วก็เลย กูบ่ไปหาลักปล้นจี้ทั้งนั้นทั้งนี้ เหล้าเมายาแอะแอ่นทั้งใดดอก แต่อยู่นำเฮาเด้ แต่อยู่หม่องอื่นก็ซ่างกัน จั่งซั้น แต่มีมาเฮาก็ไล่หนีโลด ทะเลาะเบาะแว้งชกต่อยกัน เฮาก็ไล่หนีโลด บ่เอาแบบนั้น สำหรับผู้อันคิดได้ ปลุกสติตัวเองให้ตื่นจากความหลับใหล ให้เห็นตามความจริงระหว่างชีวิตเจ้าของเองอะนะ ดีกับเลวเคยสร้างประโยชน์อิหยังบ่ เอิ้นว่าดี สร้างประโยชน์อิหยังให้พ่อแม่บ่ สร้างประโยชน์ให้ปู่ย่าตายายญาติสายโลหิตตลอดคนในหมู่บ้าน ตลอดทั้งประเทศพู้นล่ะ มีบ่ เนี่ย ถ้าคิดได้แล้วก็หันกลับเข้ามา ตั้งตนใหม่ได้ มาสะสมเอาใหม่ ทุกอย่างมันมีปฐมเหตุเบิดนั่นแหละ บ่ล่ะ มีปฐมเหตุ ตะกี้เฮาเลวมาตลอดเว้ย บัดนี้ก็เริ่มสร้างปฐมเหตุ อันเป็นกุศลธรรมะ สร้างกุศลเอาตัว นั่นแหละ ทุกสิ่งทุกอย่างมันเกิดจากเหตุอยู่แล้ว เริ่มใหม่ เพราะว่าคือพระพุทธเจ้าเฮา เพิ่นก็มีปฐมเหตุในการปรารถนาโพธิญาณเป็นพระพุทธเจ้าจั่งซี้ ตะกี้เพิ่นเป็นผู้หญิงเด้ จักว่าล่ะ พระปุราณทีปังกโร เป็นอ้ายเพิ่นซ้ำตั๊ว เพิ่นเป็นผู้หญิง ถ้ามันสิน้อม เพิ่นสิฟังธรรม ปฏิบัติธรรม เพิ่นสิบรรลุ แล้วก็บรรลุได้เด้นั่น ไล่ขึ้นแต่ 40 อสงไขยพุ้น ของพระพุทธโคดมเฮานี่ ไล่ขึ้นไป มันก็มีปฐมเหตุ นั่นแหละคือองค์ปฐม ปฐมของพระพุทธโคดม ผู้ใดมีปฐมเหตุ เขาเจ้าก็เอิ้นปฐมของเขาเจ้าเอง แต่สิไปหาปฐมองค์พุทธเจ้าองค์แรกบ่ถึง บ่มีทาง นอกนั้นเป็นกุศโลบายซื่อดอก ที่เขาเจ้าสอนองค์ปฐมนั่นนี่ พระพุทธสิขีเป็นองค์ปฐมของหลวงพ่อฤาษีลิงดำ จักว่าล่ะ ปฐมที่ตั้งปรารถนาโพธิญาณ สิขี เวสสภู กกุสันโธ โกนามัสสะ กัสสปะ และโคตมะ เนี่ย หกองค์เด้อ พวกเฮาไปเข้าใจว่าองค์ปฐมแรกต้องเก่งกว่าหมู่ บำเพ็ญ 80 อสงไขย 160 อสงไขย พุทธเจ้าโคดมก็บ่เว้าจักเทื่อเนาะ ก็เลยว่า พากันถอนความยึดมั่นถือมั่น ถอนความเชื่อสิ่งทั้งหลายเหล่านี้ออกเสีย ปล่อยวางสิ่งทั้งหลายทั้งปวงไม่ควรยึด ยึดแล้วก็มาเถียงกัน แม่นบ่ล่ะ บางคนมาอ้างเฮาว่า ฉันทำงานกับองค์ปฐมเหนื่อยมาก ซั่น เมื่อยมึงก็จะเฮ็ดตั๊วอีห่ามึงเนาะ เอามาอ้างเฮ็ดหยัง ภาษาซ้ำๆ บ่มีผู้ใดไปยังถึงพุทธเจ้าเพิ่นตรวจสอบโดยพยานอตีตสังสะ ไล่ลงไปแล้ว โอ้ ไกลเกินไป จนว่าเพิ่นขึ้นมา สังสารวัฏนี่ยาวนานเหลือเกิน แน่ ตอนนั้นเด้ล่ะ แม่นสัพพัญญูอยู่เว้านานเนาะ นั่นแหละ พากันถอนความเห็นความเชื่อเหล่านี้ อย่าไปยึด อย่าไปติดมัน เอาตัวธรรม เอาความจริง เอาความจริงเด้อ เอาความจริงที่เฮ็ดจั่งใดเฮาสิออกจากความเชื่อหรือความยึดมั่นถือมั่นได้ นี่เฮ็ดเอาตัวนี้เด้ ทั้งเบิดเพิ่น สัพเพธัมมานารังอภินิเวสายะทั้งนั้น ทั้งเบิดคือสุญญโตโลเก ทั้งเบิด ทั้งเบิดคืออนัตตา ทั้งเบิดคือสุญญตาวิโมกข์ นี่มันจั่งสิพ้น มาคายึดอิหยังอยู่นี่เนาะ นั่นแหละ แต่ว่ามาแต่องค์ปฐม นี่มันเกิดเฮ็ดหยังเนาะ ปานนั้นแล้ว บ่มีผู้ใดถึง บ่มีองค์ใดเว้า แต่เพิ่นเว้าเป็นกุศโลบาย เพราะว่าคนนั้นคือพระนั่นแหละ อันสมมุติว่าพระเครื่องนี่รุ่นแรกดีว่าเนาะ รุ่นแรกบ่มีไผนิยมปานใดดอก เขาเจ้าดังจนตายไปแล้ว จั่งพากันแล่นหาราคามันเนาะ คือหลวงปู่คูณรุ่นแรก มันหว่านลงสระ บ่มีผู้ใดไปเอาหลายก็เลยเนาะ รุ่นองค์ละ 20 บาท อู้ ผู้ใดซื้อฟาดลงน้ำ รุ่นแรกจั่งซั่นจั่งซี้ว่าดี โอ้ย พากันยึดติดอีหยัง รุ่นใดก็ตายเบิดแล้วตั๊วเนาะ เท่านั้นเด้เฮา นั่นแหละ อันนี้อาจสิเว้าซ้ำๆ ย้ำๆ ให้ฟังอีกทีหนึ่งซื่อดอก อย่าพากันไปยึดมั่นถือมั่น องค์นั้น องค์ปฐม พระพุทธเจ้าองค์ปฐมเก่งกว่าหมู่จั่งซั่นจั่งซี้ บ่มีผู้ใดระลึกถึง สังสารวัฏนี่หาต้นบ่ได้ หาปลายบ่มี เหมือนกันกับตัณหา หาต้นบ่ได้ หาปลายบ่มี สิ่งที่เสียไปมากที่สุดที่เฮาบ่เข้าใจเลยคือเวลา ฟังมันนี่ไปหยัง เวลาเด้เฮาเสียไปมาก บ่แม่นคิดสั้นๆ เอาชาตินี้เด้ เวลานี่ เข้าใจบ่นี่ เสียเวลาบ่แม่นแค่นี้เด้ พู้นไล่ไปตั้งแต่เกิดมาเท่าใด ล้าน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  โกฏิล้านอสงไขยพู้น นั่นละเอิ้นเวลา นั่นแหล้ว จั่งซั่นแหล้ว คิดพ้อบ่แนวจั่งซั่น นั่นแหละ เสียเวลา คำว่าเสียเวลาแบบนั้นเด้ เหมือนกับเฮา ที่ใดขังน้ำได้มากที่สุด บุญแล้ว ทะเลพู้นแหล้วเนาะ ทะเลนั่นทะเลนี่ไปพู้นแหล้ว แม่นบ่ซั่น พุทธเจ้าบ่ว่าจั่งซั่นเด้ ไม่มีที่ใดขังน้ำได้มากเท่ากับท้องฟ้า แน่ โอ้ย บ่ธรรมดาเด้ ถ้าฝนบ่ตกลงมานี่ ขี้ดินสิเอาไสมาขังน้ำเพิ่นเนาะ จั่งซั่นแหละ นี่ พูดถึงว่าผู้ใดเมื่อระลึกตัวเอง ตรวจสอบตัวเองแล้ว หาอยู่หากินมามากแล้ว สมควรสิรวยก็มันก็รวยคักกันละปานนี้ แม่นบ่ล่ะ หรืออกหักผิดหวังจากสิ่งต่างๆ ที่หวังเอาไว้ จั่งซี้ก็ระลึกเบิ่ง เห็นความบ่จีรังยั่งยืนของชีวิต ชีวิตครอบครัว บางคนก็เลิกกันไปก่อน บางคนก็ตายเป็นกันไปก่อน เปลี่ยนผัวเปลี่ยนเมียอยู่นี่แหละ เห็นบ่ล่ะ ให้เบิ่งเอา หลายๆ อย่าง โลกนี้เป็นของบ่จีรังยั่งยืน บ่มีสิ่งใดเที่ยงแท้แน่นอนจักอันจักอย่างเนาะ นะ เบิ่งแล้วก็ คนเฮานี่มันแค่เกิดมาก็เพียงหากินซ่ามตายเนาะ ก็ว่าไป คิดไปนั่นแหละ เฮ็ดจั่งใดเฮาสิบ่ตายอีกเนาะ ก็ฟังธรรมเอาตั๊ว เพิ่นก็สอนอยู่แหม แต่ละหม่อง แต่ละหม่องแหม เพิ่นสอนอยู่ อันใดที่สอนอริยสัจสี่ ทุกข์สมุทัยนิโรธมรรคปฏิจจสมุปบาท หรือปัจจัยการเหตุปัจจัยทั้งหลายให้สัตว์เวียนว่ายตายเกิด และเหตุปัจจัยอื่นๆ บ่ให้เกิด ก็ไปฟังหม่องจั่งซั่น ไปปฏิบัติตามหม่องจั่งซั่น ใดที่สอนว่าอธิษฐานเอาเด้อ รุ่นแรก รุ่นสอง รุ่นรวยบ่เลิก อย่าไปฟัง อย่าไปหาประพฤติ มันก็รวยแต่ผู้มันขายนั่นแหละเนาะ ผู้เช่าไปนั่นน่ะเต็มเฮือนอยู่ ก็คิดเบิ่งได้บ่หยัง บางคนบ่ว่าสิเป็นพระเครื่อง บ่ว่าสิเป็นครุฑ บ่ว่าสิเป็นอิหยังต่างๆ มะพร้าวตาเดียว หมู่นี่แหละ บ่ว่าสิเป็นงูกินหางเนาะ สารพัด ของดี ของขลัง ของค้ำ ของคูณ ของร่วม ของรวย เต็มห้องเต็มหับอยู่ แม่นบ่ซั่น แต่พอสิรวยก็รวยแล้วตั๊ว มันก็มีเหตุขึ้นมา เพราะอิหยังอิหยังก็ดี นั่นแหละ เบิ่งเอา อธิษฐานเอาเด้อ ซั่นจั่งซี้ เฮ้อ กูเห็นแต่ไปหาเฮ็ดงานรับจ้างอยู่ พอส่ำนั้น ไผก็เลยเนาะ นั่นแหละจั่งว่า สำหรับคนที่คิดได้ คิดเปรียบ คิดเทียบ ระหว่างดีกับเลวของเจ้าของเอง เขาสร้างประโยชน์ให้แก่โลกมากน้อยเพียงใด บ่ทันได้มีประโยชน์หยังเด้ กูนี่ทำผิดพลาดมามาก พ่อแม่ก็เบื่อหน่าย ญาติพี่น้องก็เบื่อหน่าย คนในบ้านก็เบื่อหน่าย ในเมื่อสติสัมปชัญญะยังดีอยู่ พิจารณาดูแล้ว เอ้า ต้องไปเฮ็ดแบบนี้ มันบวชก็น่าก็บวช แม่นบ่ซั่น บอกว่าหลวงพ่อนี่ให้โอกาสกับเบิดทุกคน เจ้าสิผิดพลาดมาเพียงใดก็ซ่าง ถ้าตามกฎหมายโลกก็ว่า พ้นคดีแล้วก็มา เห็นบ่ ถ้าว่าโดยเรื่องของธรรม เว้าตามโบราณ พ้นบ่พ้นก็ซ่างบ่ได้เบิด เห็นบ่ล่ะ แต่คนตะกี้เป็นคนซื่อสัตย์เลยล่ะ เป็นคนมีความสัตย์ เป็นคนมีความจริง บ่โกหกตัวเอง บ่โกหกผู้อื่นพร้อม พวกนั้น โจรขาวแดงแล้วก็ซื่อสัตย์ โจรองคุลิมาลแล้วก็ซื่อสัตย์ แล้วก็โจร 500 หลายกลุ่มเด้ โจร 500 นี่ ที่จริงมันก็บ่พอ 500 ดอก ความเลวมันหลาย เลยเอิ้นโจร 500 30 40 ตั้งก๊กตั้งแก๊งไป 20 10 กว่า 20 นี่ก็แม่น จั่งว่าโจร 500 เขาเจ้าเปรียบเปรยซื่อๆ พวกโจร 500 เอ้ย มันเลว มันบ่มีแนวบรรยาย ก็เลยว่าโจร 500 โจรที่ไปฆ่าพระสังกิจจสามเณรก็ 500 คือกัน ไปปล้นเขามาส่ำตั๊ว สามเณรได้บอกไปลี้อยู่ข้างหลังไป เขาตามมาทัน แล้วก็ยับจากฮอยตีนเก่ามาเนี่ย ตั้งแต่อาตมามันยืนอยู่ตรงนี้ ไม่เห็นใครผ่านมาตรงนี้เลย ว่าซั่น เนี่ย พวกนั้นก็ลึกซึ้งในพระธรรม ในว่าเพิ่นปกป้องให้ เกิดความศรัทธาก็มาบวช บรรลุอรหันต์เบิด โอ้ย หลายรุ่นคือหยังนี่ โจรที่ไปปล้นอยู่อันของหมู่พวกของนางกาลี โสณกุติกะ มื้อนี้ ขนาดไปปล้นขนของลงมาจากเฮือนเขาแล้ว เบิ่งเจ้าของบ้านอย่าปาก บอกคนใช้ คนใช้มา ตอนนี้โจรปล้นเฮือนเฮาเด้ โจรกำลังขนเงินขนทองหนีออกจากไป อย่าปาก มันเอาไปแต่ทรัพย์สมบัติที่มันอยากได้เท่านั้นแหละ แต่ว่าสิ่งที่เฮาหาได้ยากก็คือธรรมะ โจรหัวหน้าก็ยังลึกซึ้งได้ บอกเขาขนกลับคืนไป บอกพวกโจรเหมือนกัน ขนคืนไป ขนคืนไป นางอันนี้ดี เป็นโทษกับกูนี่ ว่าไปแล้ว แน่เขาสำนึกได้ ก็เข้าไปขอขมา เมื่อขอขมาแล้วว่า แม่หญิง นายหญิง ผู้ข้านี่ปล้นบ้านเจ้าเอง แต่ว่าเมื่อเห็นนายหญิง เห็นสิ่งที่สำคัญมีค่าสูงสุดคือธรรมะ ก็เลยขอให้นายหญิงนั่นอดโทษให้พวกผู้ข้าแน่ เราอดโทษให้ แต่ว่าสิขออย่างหนึ่งได้บ่ ขอให้เป็นเจ้าภาพบวช ได้บ่ล่ะ ให้ได้บ่ โอ้ ทั้งดีใจ ซั่น คนเฮาแต่มันสำนึกได้ ถ้าสำนึกบ่ได้ก็ไปเป็นหมูเป็นหมา เป็นกาเป็นไก่ เป็นปวกซะก่อน ส่วนมากก็นรกดอกว่าก่อนเนาะ เป็นยากอยู่เด้พวกปวก ต้องสารเลวระยำสุดๆ อยู่เด้เนาะ ต้องโกงกินชาติบ้านเมือง พวกปวก พวกนี้มันสิกินดินบ่ซั่น ก็อยู่ในความมืดบอด เพราะว่าบ่เปิดหูเปิดตาเบิ่งความทุกข์ยากลำบากของคนได้ซั่น สมัยแต่กี้ว่าปุโรหิตมั่ง แม่นบ่ซั่น เสนาอำมาตย์มั่ง และหมู่พวกนั่นแหละ ปุโรหิต เสนาอำมาตย์ นั่นนี่ เป็นก๊กเป็นเหล่าไป โกงชาติบ้านเมืองนั่นนี่ รังแกข่มเหงคนดี ตกนรกหมกไหม้อยู่เป็นอสงไขยอสงไขยเด้ จั่งค่อยนี่ คือมันไต่ลำดับยากเติบอยู่เด้ เนาะ ต้องเลวสุดๆ ไปตกนรกแล้ว เท่าใดอสงไขย มาเป็นเปรตอีก มาเป็นเดรัจฉานอีก เป็นปวกบัดนี้ สามขั้น จั่งซั่นแหละ แต่ว่าทุกอย่างก็แก้ไขได้โดยธรรมะเด้ นี่แหละ เห็นบ่ล่ะ ธรรมะนี่สามารถเป็นทางออกให้ทุกคนได้เลยเด้ แต่เลวมาเพียงใดก็ช่าง แต่ว่าเมื่อเข้าสู่ธรรมและวินัยแล้วนี่ สามารถเอาตัวเองพ้นออกจากทุกข์ได้ เนี่ย ขนาดโจรมหาโจรฆ่าคนมาแท้ๆ เนาะ ก็ยังสามารถ เห็นบ่ อิหยังสิหลายส่ำฆ่าคนเดี๋ยวนี้ ฆ่าคนบักหลายๆ บัดนี้ถ้าเว้าเรื่องกามบัดนี้ พวกผู้หญิงที่เป็นโสเภณีคือบรรลุอรหันต์หลายอยู่ แม่นบ่ล่ะ แต่ว่าผัวเมียหลาย อิหยัง พระเจ้าพ่อใหญ่สุทโธทนะ ก็หลายปานใดซั่น ถึงฆ่าคนตั๊วเนาะ กว่าสิตั้งบ้านตั้งเมืองเป็นกรุงกบิลพัสดุ์ได้ กว่าสิได้นามว่าเป็นผู้เย่อหยิ่ง เข้าใจบ่ล่ะ ำว่าสักยะแปลว่าเย่อหยิ่ง ได้รู้จัก เย่อหยิ่ง ถือเนื้อตัว อวดว่าตัวเองใหญ่ คือไม่ลงให้ใครเล่น สักยะ จักบ่ล่ะ สักยราช สักยะก็ถือตนถือโต อย่างใหญ่ราชนี่ เรียกว่า เลยเย่อหยิ่ง ฆ่าคนมาเท่าไหร่ ตั้งเมืองขึ้นมาแล้ว จั่งซั้นตั๊ว เมียเพิ่นก็มีบักหลายตั๊ว บัดสุดท้ายก็ว่าไปอรหันต์อยู่เนาะ นี่คือธรรมะ ทุกคนสามารถหาทางออกให้แก่ตัวเองได้ พระอินทร์เดี๋ยวนี้ก็เมียสามหมดเลยล่ะ คือเป็นพระอินทร์อยู่ คือบ่ตกนรกเนาะ บ่รอดอีกแล้วกู บ่รอดอีกแล้วกู จั่งซั้นล่ะ เลยจั่งว่าธรรมะนี่เป็นทางออกให้กับทุกคน เพราะธรรมชาติตามความเป็นจริง ฉะนั้นคนสิได้ความจริงหรือออกจากตัณหาอุปาทานได้ ต้องยอมรับความจริงของตนเอง ยอมรับว่าตัวเองถือเนื้อถือตัว ต้องยอมรับว่าตัวเองเย่อหยิ่งจองหอง ต้องยอมรับตัวเองว่ามีตัณหาและอุปาทาน แล้วยอมรับเป็นตัวเองว่ากูอยากแก้ตัณหาอุปาทาน เฮ็ดจั่งใดน้อ กูสิมีวิธีใดที่เร่งรัดที่สุด ก็บวชนี่แหละเร่งรัดก็เลย เห็นบ่ล่ะ นั่นแหละ ถ้าบ่มีภิกษุนักบวช มันจั่งใดสิมาสืบทอดได้ฮอดพี้ มันก็สูญไปแล้วตั๊ว สิได้กันสาวกพระปัจเจกอยู่นี่มันยังอยู่ บ่ได้มีเด้ล่ะ อันนั้นคือเขาเจ้าเอาเฉพาะตนเขาเจ้าแล้วหนีเลย บ่สนไผ บรรลุแต่เจ้าของแล้วเพิ่นก็ไป นั่นแหละ ถือว่าสร้างคุณประโยชน์ให้แก่ผู้อื่นมั่ง ให้กับตนเองพร้อมเด้ สองอย่างเด้ แต่เฮาออกมาแล้ว เฮาก็บ่ไปแย่งอาชีพไผ แม่นบ่ล่ะ แย่งแต่ขอทานนั่นแหละ แต่ว่าขอทานอันนี้นั่น ผู้ใดก็พอใจเด้ แต่เขาศรัทธาแล้วแม่นบ่ ยิ่งขนไป ยิ่งขนไป ยิ่งเป็นที่พอใจของผู้ถูกขนไป แม่นหยัง เนาะ จักว่าจั่งซี้ รสหวาน ทานง่าย ลิ้นอีก ก็ภิกษุนักบวช ทรงศีลทรงธรรมอิหยังแล้วก็แล้วแต่ หรืออาศัยผ้ากาสาวพัสตร์ ศรัทธาในพุทธเจ้า ศรัทธาในพุทธศาสนา เมื่อออกหาขอทาน อย่างว่าล่ะ คนที่มีศรัทธาได้ใส่บาตร ก็เป็นที่อิ่มอกอิ่มใจ ยิ่งเป็นที่พอใจของผู้ถูกขนไป ว่าล่ะ นั่นแหล้ว ไปจั่งซั้นตั๊ว บาทเดียวเที่ยวทั่วโลก แม่นบ่ นั่นตั๊ว จั่งซั้นแหละ มึงรู้จักบ่แม่นหยัง ยิ่งชก ยิ่งเตะ ยิ่งต่อย ก็ยิ่งเป็นที่ถูกใจ พอใจ ภูมิใจกับผู้ถูกชก ถูกเตะ ถูกต่อย เป็นหยังเอา นะ กูเว้าโดนแล้วเด้นี่เนาะ เคยมีลูกบ่ บ่ พวกใดมีลูกก็รู้จักกันตั๊ว นั่นแหละ ถามอีบูดเบิ่งดูหั่น อุ้มตุ้ยุตุ้ยุไป กอดไว้ มันบ่ถีบบ่ยันก็ซ่าง กูเอาตีนมาใหญ่ใส่ข้าง ใส่ อีหลี เป็นจั่งซี้บ่แม่น มันดึงผมเซา มันดึงปาก ตีปาก ตีหยังปุ๊บ มันถีบ ดีใจหัว แม่นบ่ซั่น นั่นแหละ พวกเลี้ยงลูกน้อย อยู่ในนั้น 5-6 เดือนขึ้นไปนี่ เอาฮอดปีหนึ่งกว่าๆ แน่ ขึ้นเอาละบัด แม่นบ่ซั่น กอดอีกันอยู่ว่าซั่น เห็นบ่ โอ้ย อิ่มอกอิ่มใจ ภูมิใจหลาย มันบ่ทันได้เฮ็ดหยัง บ่ทันได้สร้างประโยชน์ เอาไปอ้างคนพร้อมนี่ธรรมดาบ่ อุ้ย มันนี่จั่งซั้นจั่งซี้วะ นั่นแหละ ยิ่งชก ยิ่งเตะ ยิ่งต่อย ยิ่งเป็นที่พอใจถูกใจของบุคคลผู้ถูกชก ถูกเตะ ถูกต่อยแม่นเนาะ แม่นบ่ซั่น เบิ่งโลด พวกใดเคยมีเลี้ยงลูกน้อยหั่นน่ะเนาะ แล้วก็แบบนั้นอีหลี พวกผู้หญิงบ่เบื่อหน่ายในการออกลูกดอก เห็นว่าคำอุทานเขาเวลาเขาตกใจ โอ อ้ย ลูกโลด ขนาดเด็กน้อยๆ บ่ทัน เด็กน้อยๆ ผู้หญิงนี่ โอ๊ย ลูกกูโลด ลูกแม่งบ่ หาก็ 2 ขวบ มันว่าต้องเว้าเป็น มันเว้าโลดเด้ นั่นแหละความเคยชิน นั่นแหละสัญญา เว้าโดยสัญญามันเด้ มันอุทานออกมา นะ นั่นแหละ จั่งว่าธรรมะเป็นที่สามารถออกจากตัณหาก็ได้ ทุกคนสามารถฝึกตนเองได้เด้ล่ะ ถ้ายอมรับความจริง ผู้มันธรรมดาเด้ สัจจะนี่ เฮาต้องยอมรับตัวเอง แม่นมันไปเว้าบอกไผบ่ได้ ก็มันสำนึกในใจตัวเอง ก็ปรับปรุงตัวเองตัวเนาะ บ่ มันคนธรรมดาหรอก มันบ่กล้าเว้าความชั่วของตัวเองให้คนอื่นฟังเด้ เนาะ จั่งซั้นล่ะ มันก็ แต่ว่ามันรู้ในตัวของมันเอง ก็ละตัวเอง ก็เมื่อยอมรับแล้วก็ฝึกหัดตนเองตัว นั่นแหละ สะสมไป แม่นมันบ่ได้ชาตินี้ บ่บรรลุชาตินี้ มันก็เป็นอุปนิสัยไปในชาติหน้า คนเฮาถ้าบ่มีปฐมเหตุ แม่นบ่ซั่น มันสิเอาหยังมาเป็นผล บ่มีผลเด้ ถ้าบ่มีปฐมเหตุ ต้องสร้างเหตุซะก่อน ก็สร้างเหตุเช่นไร ย่อมได้ผลเช่นนั้น ว่าเริ่มต้น มีหม่องเดียวนึงเด้ สิเฮ็ดให้คนพ้นจากความทุกข์ได้ นิพพาน นอกนั้นมึงสิเป็นหยังก็เป็นไปเถอะ เป็นไปทุกข์นั่นแหละ เป็นไปหาอยู่หากิน ถ้าตายก็ไปก็เลยเนาะ เศรษฐีมหาเศรษฐีใดก็ช่างเถอะ อยู่เห็นแมงกินทองคำกับเพชรปนกันดอกเนาะ ตำเพชร ใส่ทอง ใส่หยก ใส่เงิน ใส่สร้อยแหวน บ่มี เว้นแต่ตำบักหุ่งใส่พริกน้ำปลามื้อละ ข้าวจ้ำกินอิ่มเนาะ ขี่รถเอาทองคำเฮ็ด ต่างประเทศก็เฮ็ดเนาะ ทองคำเฮ็ด สแต็กเขาคือเก่า กูบ่เห็นว่าสแต็กรถทองคำดอก นะ แค่นั้นแหละ ว่าบัดนี้ สำนึกสำเนียก คิดถึงความจริงเบิ่ง ได้เคยสร้างประโยชน์อิหยังให้ผู้ใดจักอันจักอย่าง แม้กระทั่งตนเองมีบ่ จั่งซั้นล่ะ บ่แม่นหากินแต่ของว่าประโยชน์เด้ โทษเด้นั่นน่ะ พวกเป็นเจ้า พวกโกงมาแล้วได้หลายๆ เอาประเภทว่าโกง ประเภทรังแกข่มเหงและโกง โกงเล็กโกงน้อยก็ซั่น จนถึงขั้นร่ำรวยได้ก็ซ่างเด้อ เมื่อมีทรัพย์สมบัติหลาย กิจการงาน เป็นเจ้าของธนาคารก็ตาม เจ้าของทองก็ตาม เจ้าของใดก็ตาม พวกเจ้าคิดว่าพวกเจ้าเป็นเจ้าของมันบ่ แม่นว่าซั่น พวกเจ้าเป็นทาสมันเด้นั่น เจ้าของที่ดินจัดบ้านจัดสรร เจ้าของกิจการรถ เจ้าของธนาคาร เจ้าของทอง แล้วคิดว่าตัวเองเป็นเจ้าของ บ่แม่นเด้ จักว่าล่ะ เป็นทาส รอเวลารับโทษเท่านั้น จักว่าเฮาสามารถพลิกแปรผัน หลังจากเฮาเป็นทาสมันรอเวลารับโทษ เฮาคือบ่ให้มันเป็นทาสมัน เป็นทาสเฮาเนาะ ใช้ทรัพย์สินเงินทองแล้วมันเกิดกลายเป็นประโยชน์ต่อผู้อื่นในโดย อีกบ่นานเจ้าของก็ตายจากมัน ก็ใช้อย่างแบ่งปันให้มันถูก แม่นบ่ล่ะ ก็บ่แม่นว่าสิเอามาให้เบิด ก็บ่แม่นว่าจะไปซอยคนเบิด แม่นว่าซั่น ก็แบ่งไว้ตั๊ว คือการแบ่งทรัพย์ไว้สี่ส่วนนั่นเนาะ มันเว้าเป็นภาษาโบราณอีสานมาไว้ แม่นบ่ล่ะ ฝังดินไว้ ใช้หนี้เก่า เลี้ยงงูเห่าถิ่มลงน้ำ ทรัพย์สมบัติทั้งหลายที่หามาได้ ควรแบ่งออกเป็นสี่ส่วน ฝังดินไว้ ก็คือการได้ช่วยเหลือแบ่งปันบุคคลผู้อื่น สัตว์อื่น บำรุงเลี้ยงมารดาบิดาปู่ย่าตายาย ญาติสัตว์โลหิต สงเคราะห์กับบุคคลผู้ตกทุกข์ได้ยากกว่าเฮา นี่เอิ้นว่าฝังดินไว้ ทำบุญทำทานก็ว่าไป ฝังดินไว้ ใช้หนี้เก่าก็บำรุงเลี้ยงมารดาบิดา ปู่ย่าและตายาย หรือผู้มีอุปการะคุณ เรียกว่าใช้หนี้เก่า นั่นแหละ ใช้หนี้เก่า บ่แม่นแต่พ่อแต่แม่ จักว่าล่ะ บุคคลใดที่เฮาเคยตกทุกข์ได้ยากครับ เขาเจ้าซอยเฮาไว้ นั่น เฮาเป็นหนี้เขาเจ้าเนาะ เฮาก็ไปใช้หนี้เก่าตั๊ว ซอยอิหยังได้ก็ซอยไป เลี้ยงงูเห่า อิหยังจั่งซี้ เลี้ยงเมีย เมียนี่เพิ่นเปรียบเทียบอยู่ว่างูเห่าเนาะ หัวนี่เปรียบเทียบคือจั่งว่างูจงอาง เฮาบ่ได้เอาเปรียบผู้หญิงเด้ มันเป็นสำนวนโบราณ โบราณ ภาษาอีสานซื่อดอก เลี้ยงงูเห่า หาเงินมาได้ ก็เอาให้เมียเก็บเมียเมี้ยนว่าซั่น หาเรื่องอีมันก็บ่ดีเด้เนาะ มันเอาไปหาเล่นพนันเบิด บ่เหลือฮอดขี้ดิน ก็เบิ่งเอาละ สมัยซุมื้อนี้ บ่แม่นว่าสิไปเชื่อแต่สุภาษิตอย่างเดียวเด้ เอาความจริงเข้ามาใส่กันมั่ง หลายคนอยู่เด้ พวกพี่น้องตะคอนก็แม่น ขี้ดินขี้ดอนอยู่แต่นี่ ธนาคารมันธรรมดาบ่ และหลายดอก ทิ้งลงน้ำก็หมายถึงว่าแบ่งเอาไว้ ฝังดินไว้ใช้หนี้เก่า เลี้ยงงูเห่าทิ้งลงน้ำ ก็หมายถึงว่าเอาไว้เลี้ยงชีวิตตนเอง จักบ่ล่ะ เอาไว้เลี้ยงชีวิตตนเอง พอสืบวันไปเพียงแค่รอวันตาย สี่อย่าง อันนี้จั่งว่าให้คนนึกเข้ามาใส่ตนเอง เฮาเคยสร้างประโยชน์หยังในโลก คิดออกบ่บุแล้ว เอาตอนเฮาเป็นเด็กน้อย แล้วเฮาอาจจะไปหาลักหมากม่วง ลักหมากหุ่ง หรือลักอ้อย ลักมันเขาเจ้า หรือลักหมากงิ้วเขาเจ้า นี่เว้าเรื่องเจ้าของ ก็ไปหาลักจั่งซั้นอีหลี แทนที่ไปทางนั้นทางนี้ ถืกหมาไล่จั่งซั้นจั่งซี้ พวกผู้ใหญ่ก็ไล่ให้ ตอนนี้เฮาใหญ่เฒ่าแล้ว พวกผู้เฒ่าเหล่านั้นเขาเจ้าก็เฒ่า 80 90 ไปแล้วบาดนี้เนาะ ซี้แหล้ว เฮาได้เคยตอบบุญแทนคุณอิหยังกับเขาเจ้าบ่ เนี่ยนะ ลักขนมแม่ใหญ่บูแหล้วเป็นประจำ ยังเว้าอยู่เด้เดี๋ยวนี้ เพิ่นไปซื้อปลาทูไปร้านแม่ใหญ่บูนั่นแหล้ว เพราะว่ามันได้แนวมาหลาย เพราะว่าลักขนมเขา แต่ขนมแม่ใหญ่บูเป็นประจำ ลูกหลานเขาก็ฟังอยู่เนาะ ลักอีหลีเด้ ลักตลอดเลยว่าถ้าไป เพราะว่าลาวเถิดพระ ลาวซ่า ยัดเข้านี่โดนแล้ว นั่นแหละ สำนึกหลายๆ อย่าง เดี๋ยวมาเทียบ กูนี่บ่ได้สร้างประโยชน์อิหยังเลย บัดนี้เฮาไปตามดงตามป่า ต้นไม้เฮาเคยปลูกไว้อยู่บ่ อยากได้ต้นใดก็ตัดเอา ตัดมาเล่น ตัดมาเฮ็ดง่ามยางสติ๊กเนาะ ตัดมาเล่น เอ้ย อันนี้บ่งาม เอาถิ่ม ตัดไปตัดมา สารพัดแต่เฮาสิตัดถิ่ม ตัวเองเคยปลูกต้นไม้ คือลมหายใจของโลก แม่นบ่ล่ะ ตัดถิ่ม หน่อไม้ หักมาจั่งซี้ เจ้าของเคยปลูก หลายๆ อย่าง เฮาไปพังบ้านพังเมืองของพวกมดดำมดแดงก็ดี จั่งซั้นแหล้ว เคยตอบบุญแทนคุณสิ่งทั้งหลาย เจ้าของปลูกไว้บ่ บ่นะเนาะ จั่งซั้นแหล้ว ทีนี้เฮาเคยว่า ปลูกต้นไม้ไว้ บ่ว่าสิเป็นของกินหรือบ่กินก็ซ่าง ปลูกคืนแก่โลกหรือยัง เนี่ย ปลูกต้นไม้ก็ดี ถนนหนทางเฮาก็ไปเที่ยว บางทีก็จ่มด่า เฮ้ย ทางแม่งเฮ็ดหยังซั่น มึงเคยเฮ็ดแล้วบ่ เนาะ เดี๋ยว ป่าไม้เคยปลูกหรือยัง ถนนหนทางเคยเฮ็ดหรือยัง ได้สละกำลังแรงกายตัวเองเฮ็ดบ่ ได้สละเงินตัวเองเฮ็ดบ่ เนี่ย นี่กำลังสิบอกให้ทุกคนว่าความเห็นแก่ตัวของเฮาที่พวกเฮามองบ่เห็น เฮาใช้สมบัติทรัพยากรของโลก หรือของคนเก่าๆ โบราณ ผู้เฒ่าผู้แก่ นี่ พวกเฮาเคยช่วยหยังคืนอยู่บ่ พวกเฮาเคยคืนสิ่งเหล่านี้แก่โลก เคยคิดพ้ออยู่บ่ นะ ม่วงป่า อยู่นำป่านำดง มันก็ไปเอามากินโลด จักไผปลูกเนาะ ม่วงป่าก็ดี หมากอันนั้นหมากอันนี้ หรือต้นหมอกต้นไม้ไปตัดเอา ใหญ่ขึ้นมาเลยก็เอาเฮ็ดของที่เห็นแก่ตัวเจ้าของเองก็เยอะแยะ เอามาเฮ็ดคอกไก่มั่ง เอามาเฮ็ดฮั้วมั่งเนาะ เฮ็ดคอกไก่ มาเฮ็ดฮั้ว เฮ็ดเถียงไฮ่เถียงนา เฮ็ดหลายๆ อย่าง ยังมาอีก เอามาเฮ็ดเฮือนเฮ็ดซานบัดเนาะ เคยปลูกคืนแล้วบ่ เคยเอาคืนแล้วบ่ เฮาไปพังบ้านพังเฮือนมดแดงนี่ มดแดงบ่ ไฮ่บ่ อยู่ในต้นไม้เนาะ นี่เป็นการทำลายซึ่งกันและกัน แต่ว่าเฮาบ่รู้นะ หลายแบบก็ต้อง เก็บเห็ดมันนั่นไป พวกเจ้าไปเฮ็ดวางเสื่อมันไว้บ่ ทำลายป่าแล้วก็ทำลายแปะของอยู่ของกินที่มีในป่านั่นตั๊วเนาะ เก็บเห็ด หลายแบบ เนี่ย สำนึกคืนเบิ่ง แต่นี่เฮาเคย ฆ่าปูฆ่าปลา ฆ่าเป็ดฆ่าไก่มาเท่าใดนี่ เนี่ย บัดนี้เริ่มหยับเข้ามาเบิ่งหม่องมันสิ มันกลับมาเป็นแนวทำลายตัวเองเด้บาด ฆ่านี่ฆ่าอย่างโหดเหี้ยม หรือบางทีถ้าว่าเฮาหามากินเพื่อเลี้ยงชีพ มันก็ไคอยู่ ดีอยู่อย่าง มันก็ดี มันก็อย่างหนึ่งเด้ บัดนี้เฮาหาเพื่อเอาไปขาย เอาชีวิตผู้อื่นไปขาย เพื่อจะได้เงินกลับมาสนองตัณหาตนเอง ขังไว้จักมื้อก็มี หอยบ่ ปูบ่ ปลาบ่ กบเขียดบ่ หลายอย่าง กุ้ง สารพัดนี่ เฮาเคยสำนึกสำเนียกคืนขึ้นมาบ่ ว่าสิ่งทั้งหลายเหล่านั้น ถ้าเราไม่พ้น ถ้าเราไม่สร้างบุญกุศล พวกนี้ เฮาจะต้องกลับไปรับทุกอย่างที่กระทำเอาไว้ แล้ว ชาติก่อนทำกรรม ชาติก่อนสร้างเหตุ ผลกรรมใดไว้ ชาตินี้รับผลกรรมนั้น ชาตินี้สร้างกรรมใดไว้ กระทำใด มันมีเหตุของมัน ชาติหน้ารับผลกรรมนั้นที่ตัวเองกระทำเด้ อย่าลืม ถ้าเฮาบ่มีบุญกุศล เป็นเครื่อง บุญนั่นแหละ สิเป็นที่พึ่งของสรรพสัตว์ ถ้าเฮาบ่มีบุญกุศล ตะกี้เฮาทำแต่บาปเด้ ฮู้จักว่าบาปบ่เดี๋ยวนี้ คือว่าไปลักของผู้นั้นผู้นี้แหน่ ไปตัดเอาต้นไม้ต้นใด ไปตัดฆ่าสัตว์ต่างๆ ด้วยความสนุกสนานก็มี แม่นบ่ล่ะ พวกเฮา พวกผู้ชายนี่ ยิงขี้ข้าก็มี เอาบั้งกะโพกยัดใส่ปากขี้ข้าจูดเล่นก็มี แม่นบ่ จักสิเคยเฮ็ดบ่ กูก็บ่เคยเฮ็ดดอก แต่ว่ากูยิงยังตายหลายอยู่ ขี้โกะขี้เกียม ยิงเล่นเนาะ บ่ได้เห็นชีวิตเขามีค่าอิหยังเลย มีค่าแต่ของบ่ นั่นแหละ ให้สำนึกสำเนียกเอาไว้ว่า ถ้าเราไม่มีบุญกุศลเป็นที่พึ่งทั้งไปในสัมปรายภพหน้า เฮาต้องกลับขึ้นมา เกิดเป็นทุกอย่างที่เฮาเฮ็ดไป บ่เป็นตาย้านเนาะ เหมือนเฮาเฮ็ดเขา เขาก็เฮ็ดเฮา อยากว่านี่ นี่มันวนกันไปวนกันมา วัฏฏะ แปลว่าหมุน แปลว่าวนเวียนเข้าสู่จุดเดิม เรียกว่าวัฏฏะ วัฏฏะสาม กิเลสวัฏ กิเลส 1,500 คือทุกสรรพสิ่งของทุกอย่างที่เฮาอยากได้ เรียกกิเลส 1,500 บ่ว่าสิเป็นสิ่งที่เป็นสวิญญาณกทรัพย์ หรืออวิญญาณกทรัพย์ ทรัพย์สมบัติใดๆ ที่พวกเราไปหามา ทั้งที่มีวิญญาณและไม่มีวิญญาณ งัว ควาย หมา เฮาก็เอิ้นทรัพย์ของเฮา เข้าใจบ่นี่ งัวกู หมูกู ไก่กู เป็ดกู นั่นแหละ เรียกว่าสวิญญาณกทรัพย์ ทรัพย์สมบัติที่มีวิญญาณ เฮาก็ทรมานมันเด้บัด ตะกี้คนไถไฮ่ไถนาก็งัวควายมาสูนมาเมื่อย มันก็ตีมันว่าซั่นเนาะ บ่ค่อยมันได้กินหญ้า เดี๋ยวนี้สมน้ำหน้าเด้ เขาเฮ็ดรถไถมา ไถเอาทำไม เอาไถ มึงไถอยู่จนว่าซอดแจ้งแล้ว มึงไถทำไมเนาะ นี่แหละ บ่หาแต่ชาติหน้าเด้ มันชาตินี้เลยนี่ เอา มึงเฮ็ดเท่าใด ซื้อน้ำมันมาใส่ ไถแม่งซอดแจ้งสองมื้อสองคืน มึงก็ไถเนาะ มันซั่นแล้ว พูดถึงว่าให้ทุกคนสำนึกสำเนียกคืนหลังความเลวของเจ้าของนะ ความบ่ดี และก็พวกเฮาคิดว่าเฮาสิบ่ได้รับ พวกผู้หญิงก็ไปหาขัวหอย สอนฮวกเนาะ ขัวมาขายก็มี สอนมาขายก็มี สารพัด แง่ไข่มดดงมดดำมดแดงเนาะ มื้อนี้แล้ว หามาให้กินพอประทังชีวิตไป มันยังชดใช้กันไปอยู่จั่งซั้นจั่งซั้นตลอดอยู่ แต่ว่าหามาขายที่ เอาแม่ เฮาไปหาเขามาขาย ถ้าเฮาบ่พ้น เขาก็ไปหาเฮามาขายคือกันนั่นแหละ กลับกันเด้บัดนี้ นี่หมุนไปเรื่อยในวัฏฏะสามนี่ กิเลสวัฏ ความอยากได้ในวัตถุสมบัติ ทั้งที่มีวิญญาณและไม่มีวิญญาณ เรียกว่ากิเลสวัฏ กรรมวัฏคือการกระทำทางกายและวาจาใจของเฮาเอง ถ้าเรายังไม่พ้นวิบากวัฏ นี่เอิ้นว่าวัฏสาม วัฏฏะสาม นี่แล้ว เนี่ย เป็นหยังก็วนมารับเอาคือเก่าเลยบัดนี้ พวกผู้หญิงก็ไปทางสอนฮวก กบเขียด เปิดกบเปิดเขียดนั่นนี่เนาะ หักเอาแมงไม้แมงมัน แมงคับ แมงหยังก็ว่าไปหลายอย่าง ลักเล็มก็มีคือกัน มีทั้งหมด นี่คือให้พวกเฮาเห็น เห็นโทษที่สิได้รับต่อไป ถ้าเฮาบ่แก้ไขตัวเองในชาตินี้ ชาตินี้เฮาสามารถแก้ไขตัวเองได้ ก็คือเอาธรรมะนี่เด้มาแก้เจ้าของ เอาความจริง คำว่าธรรมะ ความจริงที่เราทำเลวมาก่อน ความจริงที่เรา นี่ก็บอกความจริงของแต่ละคน แต่ละคน ซึ่งหลายๆ คนก็ลืมไปแล้ว พวกผู้ชายก็ยิ่งขี้โกะขี้เกียมแน่ จูดบังกะโพกใส่ปาก กินโคกขากแน่เนาะ เอาปลา หาปูหาปลา หาอยู่หากิน มันไปหาใหญ่ๆ พวกนี้ หาใหญ่ๆ หาไกลๆ หลายอย่าง ลักก็มี เฮาก็ลักคือกัน ลักอ้อยบ่มีหัว ลักหมากงิ้ว มีถัง ลักขนม 2-3 ล้านอยู่เด้ มีตาดมนี่ลักบ่ทัน ลักอยู่ จั่งซี้ก็ลัก ส่วนมากก็ทำมื้อนี้แหละ แต่ลักเงินก็ลักเงินยา เงินผู้อื่นบ่เอา พอลักแล้วขอทีหลัง แต่ขอเพิ่นให้หน่อย ทีละบาท ทีละ 5 บาท โอ้ หลายเลยเด้ตะกี้เนาะ 10 บาท ใบ 10 ใบบาท เหรียญ 5 เหรียญอันมียักษ์นะ จั่งซี้ ลักอยู่ หังลักก็ขอทีหลังเด้ นั่นแหละ จั่งอื่นบ่ไปลักของไผหรอก นี่คือมันสำนึก เข้าใจบ่ นี่คือความจริงที่เฮาสำนึกขึ้นมา กูบ่ทันได้เฮ็ดอีหยังเพื่อ บ่ทันตอบบุญแทนคุณผู้เฒ่าผู้แก่ พ่อแม่ปู่ย่าตายาย ตลอดทั้งในบ้านตัวเองนั่นแหละ นี่ก็สำนึกนะ แต่ทุกคนก็เอาจั่งซี้ไปสำนึกตัวเองนั่นเลยเนาะ ผู้ใดบ่เคยตอบบุญแทนคุณพ่อแม่ จั่งซั้นแหละ บางทีพ่อแม่เฮาก็บ่ทันได้ถึงธรรม บ่ทันได้เข้าใจพระรัตนตรัย พุทธธรรมสงฆ์ ยังพากันถือศีลสันน้อย บางอย่างก็การบวชเป็นการนำเอาพ่อเอาแม่ ปู่ย่าตายายหรือญาติพี่น้อง เข้าวัดได้เด้ เห็นบ่ล่ะ การบวชนี่ก็เป็นการพยายามหาทางชดใช้บุญคุณพ่อแม่อย่างหนึ่ง ถ้าสิใช้ให้เบิดคือ มารดาบิดาไผก็ช่าง ถ้าตามลูกมา หรือลูกเป็นผู้ชักจูงชักชวนเข้ามา หรือบ่ชักชวนโดยลักษณะว่าเป็นปากเว้า แต่ว่ามาบวช คิดฮอดลูก ทีแรกซังมันอยู่ก็ได้ อยู่ไปอยู่มามันนานแล้ว นำมาก็มีเด้บัดนี้ เมื่อนำมาแล้ว ลูกอาจสิบ่ได้สอน แต่ว่าผู้อื่นสอน ผู้ใดแสดงธรรมไป แม่นบ่ เห็นตามความจริงได้ว่า สัตว์โลกเป็นไปตามกรรม ทำอย่างใดย่อมได้อย่างนั้น นี่ ฮู้เรื่องบุญ ฮู้เรื่องบาป ตลอดทั้งเพิ่นก็เข้าสู่พระรัตนตรัยได้ นี่หายละ จักบ่ล่ะ ก็เป็นการทดแทนบุญคุณพ่อแม่อย่างหนึ่ง เข้าใจบ่ล่ะ ถึงมันสิบ่เต็มที่ มันก็อย่างหนึ่ง มีส่วน ถ้าเต็มที่ ถ้าพ่อแม่เข้าสู่พระรัตนตรัยเป็นสัมมาทิฏฐิได้แล้ว อีกไม่นานนะ ก็เข้าสู่ทางตรงให้สู่พระนิพพานได้แล้ว แต่สัมมาทิฏฐิได้แล้วมันบ่นานเด้ อันมิจฉาทิฏฐิที่มันปนกันไปปนกันมา ความบ่ดี ความบ่ถูกต้อง ความบ่เห็นตามความเป็นจริง ลูกมาบวช บ่สอนตรงก็ตาม เพราะว่าลูกสิสอนพ่อแม่นี่ยาก แม่นบ่ล่ะ แต่เขาเจ้าอ้างว่าเขาเจ้าเป็นพ่อเป็นแม่เด้ ก็ให้ผู้อื่นสอนตั๊ว แม่นบ่ให้สอนก็ซ่าง มาเห็นแล้ว โอ้ ร่มรื่นดีเว้ย สบายตาเนาะ พระเพิ่นคือหลายแท้ ร่มรื่นดี ฟังธรรม ฟังไปฟังมา โอ้ย อันใดก็เว้าถืกกูเบิดเด้ ยอมรับเข้ามาเอง หันเข้ามาสู่ ถือเอาเฉพาะพระพุทธพระธรรมพระสงฆ์เป็นที่พึ่งทางใจของเจ้าของเอง ไผก็ซ่าง เย เกจิ พุทธัง สรณัง คตา เส นะ เต กามิสสันติ อปายภูมิง ปหายะ มนุสสัง เทหัง เทวกายัง ปริปูเรสสันตติ นี่ บุคคลทั้งหลายเหล่าใด ถึงแล้ว ถือเอาแล้ว เคารพนอบน้อมแล้ว ในพระพุทธ พระธรรม พระสงฆ์ เมื่อแตกกายทำลายขันธ์ เขาย่อมเป็นผู้ห่างไกลจากอบายภูมิ มีมนุษย์และเทวดาเป็นทางไปเท่านั้นอีก เข้าใจบ่ล่ะ แล้ว จั่งซั้น มันก็เป็นสัมมาทิฏฐิได้แล้ว สืบต่อไปโดยทางธรรมได้เลยบัดนี้ อยากว่า เพราะว่าเห็นตามความเป็นจริงได้แล้ว แต่ว่าบ่แม่นว่า มันก็เป็นส่วนหนึ่งของการ พ่อแม่บางคนก็แค่ว่า พอใจว่าอยากให้ลูกบวชให้ แน่ ก็ถือเอาส่วนนั้นมาเป็นการทดแทนได้ เข้าใจบ่ล่ะ โอ้ มันหลายโพด บางทีพ่อแม่ก็สิเว้าเรื่องมีฤทธิ์มีเดชไปพร้อม พ่อแม่ในหลายๆ ชาติ คือพระโมคคัลลา คือพระสารีบุตร ช่วยมารดาพ้นนรก แม่นบ่ จั่งซั้นแหละ พระโมคคัลลา ก่อนสิถึงกาล นั่นแหละ ชาตินี้เป็นชาติสุดท้ายของเฮาแล้ว เฮาสิบ่กลับมาเกิดอีกแล้ว รู้แล้ว ระลึกเบิ่งเด้บัด ในระหว่างโทษ ในระหว่างต่างๆ ที่เคยมีโทษกับไผ ก็ทันได้เคยน่ะ ระลึกไปก็เห็นแม่ตกนรกมั่ง อยู่ในมหาอเวจีมั่ง เป็นเปรตมั่ง อยู่ในภูตนรกมั่ง เวตรณีนรกมั่ง อุสุทนรกมั่ง โอ้ย นำดับไฟนรก นำอาหารต่างๆ ไปให้ กินบ่ได้ แม่นจกปุ๊บ ไฟไหม้มือปุ๊บโลดจั่งซั้น เฮ็ดจั่งซั้นตั้งหลายเที่ยว แม้พระสารีบุตรก็เหมือนกัน แม่ของเพิ่นก็เป็นเปรต หิวโหย กินมูตร กินคูถ กินสมอง กินเลือดเจ้าของ มื้อนี้ไปเฮ็ดจั่งใดก็เอาให้ ก็เอาให้บ่ได้นี่ อันเป็นเปรตอย่างหนัก อีกผู้หนึ่งก็เป็นเปรตอย่างใหญ่ มันมีหลายชนิดเด้ 12 คนเด้ เปรต จักบ่ล่ะ ร่างกายหิว ผอมแห้ง เหลือแต่หนังติดกระดูก แล่นพะโว้ แล่นพะเว้พิ แล่นโดดไปโดดมา ลอเบิ่งเห็นหมู่ แต่ว่าจำได้ แต่ว่าเคยเกิดเป็นแม่ของพระสารีบุตร แต่ว่าในอัตภาพที่เจ็ดจั่งซี้แหม มันธรรมดาเด้ มันเป็นเหมือนดวงวานว่านของเขา เห็นบ่ พวกเขาตายไปแล้วนี่ เป็นเหมือนดังเมื่อวานของเขา เขายังจำได้ แต่ว่าพวกนี้ไปร้อยชาติ พันชาติ แสนชาติแล้ว พวกนี้ พวกคนนี่ แต่ว่าผู้นั้นนั่น อายุผี อายุนรก อายุพวกนี้มันยืนแม่นบ่ล่ะ มันเลยเป็นคือเมื่อวานของเขา นี่แหละ พระสารีบุตรก็ ที่แรกก็หมู่พระสงฆ์ 30 องค์ข้ามแม่น้ำตื้นๆ มา เปรตตัวหนึ่งก็ไปเห็นก็นั่งคุกเข่าว่า พระคุณเจ้า เห็นลูกผู้ข้าบ่ ผู้ใดเป็นลูก นั่นแหละ แม่นอีหยังก็ฟาดกะกีกหมาติ คือคน น่ะไปฟาดมันน่ะ ก็ซุย ถ้าเป็นหมาก็เลย แต่เป็นคนก็ฟาดโลด เปรตถามหาแม่ ไอ้ถามหาลูก ว่าคุณเจ้า เห็นลูกผู้ข้าบ่ พระก็ถาม ไผเป็นลูกเจ้า ก็พระสารีบุตรนั่นเด้ ไว้ บ่แม่นเด้ พระสารีบุตรลูกนางสาลี พุ้นอยู่นาลันทาพุ้น เจ้าบ่แม่น บ่แม่นแบบนั้น คุณเจ้า ขอให้ระลึกดูเถิด ในอัตภาพที่เจ็ดนะ ไล่ขึ้นไป บ่รู้จักดอก นี่ก็จั่งไปบอกพระสารีบุตร พระสารีบุตรก็มาโดยฤทธิ์คือกันเด้ล่ะ มาเบิ่งแล้ว โอ้ย สิจื่อได้ นั่น ก็เขาเจ้ามีญาณมีแยนแล้ว ตักน้ำมาใส่ปากให้กิน ตักอยู่หั่นหลายเที่ยว 30-40 บาตร แล้วก็บ่เต็ม เอาบาตรตักเอานะ บ่อิ่มเลยบอก แต่ก่อนรุ่นนั้นกับพระสงฆ์ 30 องค์น่ะ ตักให้ผู้ละบาตร ผู้ละบาตร เอาบาตรมาเทใส่ปาก เทใส่ปาก อิ่มหรือยัง พอหรือยัง บอก โอ้ย อย่าว่าแต่อิ่มแต่พอเลยพระคุณเจ้า ล่วงล้นพระคอไปแม้เพียงแค่เม็ดฝนเดียวก็บ่มี เพิ่นก็เจ้าก็หนีตัว ก็เจ้าสลดใจแล้วหนีโลด พระสารีบุตรก็มาเฮ็ดเหมือนกัน แม่อีกผู้หนึ่งก็เป็น ย่างไปก็เปื่อยลงเลยเด้ บ่ธรรมดาเด้ ว่าเดี๋ยวนี้เห็นเดี๋ยวนี้ ที่เว้าเดี๋ยวนี้ก็เห็นเดี๋ยวนี้ ที่แรกก็เป็นเนื้อหนังเป็นคนอยู่ พอแต่คอยย่างไปย่างไปก็หนังหัวหนัง เนื้อหนังมังสาเปื่อยลงก็ฟายเอานั่นแหละมากิน ก้มก็โชว์ลงก็กุมกินของเจ้าของเอง จักว่าอันนั้นเปื่อยลง เป็นขี้มูก ขี้มูกน้ำลาย สมองไหลลงกับกินสมองเจ้าของนี่เด้ บ่ธรรมดาเด้ แล้วพระสารีบุตรก็เอาข้าวใส่บาตรไปให้ โดยอาหารทิพย์ยังเพิ่นละ จับแค่นั้นก็สะบัดมือทันที มันฮ้อน กินบ่ได้ แล้วจั่งมีว่าเฮ็ดจั่งใดสิซ่อยได้ เว้าเรื่องพระโมคคัลลา ไปเบิ่งในอัน คูตานรก นรกหลุมขี้ อยากว่าล่ะ เป็นดุจดังว่าคือหนอนนี่แหละ แต่บักใหญ่ ตัวบักใหญ่ มีขนๆ เด้ ดูดกินขี้ยุบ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  กินเข้าไปก็เสียดท้อง ไส้แทงก็ตายเด้ ตายก็ตื่นก็มาดูดกินใหม่ ข้อยแต่ว่ายังจำลูกได้อยู่เด้ พอดี โอ้ย ลูกเอ้ย ว่าซั่น เห็นลูก สบายแล้วแม่นั่นน่ะ มีอาหารอยู่กิน บ่ต้องหาแล้วเฮาบัดนี้ เอิ้นลูกมากิน ว่าทางลูกก็สลดใจ จั่งว่า นี่บาปกรรมดูถูกพระพุทธเจ้าเด้ นั่นก็เลยบั้งนะโม หูขี้หูดากอีหยังนั้น สมัยนั้น เพิ่นก็เลี้ยงแม่ของเพิ่น ก็พระพุทธเจ้าอโนมทัสสีในสมัย เพิ่นอยากให้แม่เพิ่นเข้าสู่พระรัตนตรัย เพิ่นอยากให้แม่เพิ่นเข้าสู่ธรรมะ เพิ่นเลี้ยงแม่อยู่ พ่อตายแล้ว เลี้ยงแต่แม่ ทีนี้ก็อยากให้แม่จำได้คำว่านะโมก็ได้ พุทโธก็ได้ ก็เลยเขียนใส่กระบอกไม้ไผ่ห้อยไว้หน้าประตูนอน เวลาออกไปออกมาสิ เพิ่นนอนมันก็สิเหลียวเห็นนะ เขียนคำว่านะโมตัสสะเด้ ภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนั่นแหละ เขียนไว้จั่งซั้น มื้อหนึ่งปวดท้องแฮงตี้ ลุกไปเบิ่งหัวเลยไปฟาดบั้งนะโมนั่น ดึงลงมาอย่างความโมโหเกรี้ยวกราด บั้งนะโมหูขี้หูดากพุ้น นะโมหาพ่อหาแม่ เอานะโมอันนั้นแหละ เช็ดดาก ฟาดไปในหลุมส้วมนั่นนะ นั่นแหละ ด้วยกรรมอันนั้นแหละ แต่มันก็สิมีหลายกว่านั้นอยู่ แต่ว่าด้วยกรรมนั้นก็เลยเฮ็ดให้ตกนรกนาน เข้าใจบ่ล่ะ นั่นแหละ เพิ่นก็เลี้ยงพ่อเลี้ยงแม่เพิ่น แต่ว่าแม่ตายแล้วเพิ่นต้องออกบวชเด้นั่น นั่นแหละ บวชนำศาสนาของพระพุทธเจ้าอโนมทัสสี บุญกุศลที่สั่งสมมาเรื่อยๆ เรื่อยๆ จั่งมาเป็นพระโมคคัลลา หั่นแหล้ว บัดนี้จั่งมารวบเอา ที่พระพุทธเจ้าบอกว่า เพิ่นไปซอยแม่เพิ่นดับไฟนรกทั้งเบิด แม่นสิดึงขึ้นปากขุมนรกก็ขึ้นบ่ได้ มันก็หลุดมือคือเก่า นี่แรงแห่งกรรม นัตถิกัมมังสมังพลัง เห็นบ่ กรรมใดสิเสมอด้วยแรงแห่งกรรมไม่มี บ่ว่าดีบ่ว่าเลวนั่นแหละ ดีก็เสมอด้วยแรงดีบ่ได้คือกัน บุญกับบาปเปรียบเสมือนคนปล้ำกันเด้อ อันใดมันมีแรงกว่ามันก็ชนะนั่นแหละ หรือบางทีก็เพิ่นเทียบไว้เปรียบเสมอเหมือนดุจดังว่าหมาไล่เนื้อ จักหมาไล่เนื้อ คือหมาไล่กระแตนี่แหม หมาก็ไล่กระแต ถ้ามันทันมันก็กัดโลดเด้ ถ้ากระแตมันมีบุญหรือกำลังมันมากกว่า ขึ้นกกไม้หนีได้ จั่งว่าล่ะ จั่งซั้น จึงมีมื้อแก้บ่ได้ พวกอยู่ในนรก พวกอยู่ในเปรตรุ่นหนัก แต่เปรตรุ่นเบา ของปรเชตุชีวีเปรต เปรตทั้งหลายที่อาศัยอาหารผู้อื่นอุทิศให้เป็นเครื่องอยู่ นี่ ชนิดที่ 12 น่ะ สามารถรับได้อยู่ แต่ว่าชนิดที่หนักลงไปกว่านั้นบ่ได้ นะ พุทธเจ้าจึงบอกให้กลับคืนมา พระโมคคัลลา พระสารีบุตรก็เลยเว้าเรื่อง โดยเฉพาะกำลังของเธอ ว่าอาจสามารถที่ช่วยมารดาของเธอได้ ต้องอาศัยกำลังแห่งภิกษุสงฆ์ทั้งหลาย ในวันขึ้น 15 ค่ำเดือน 7 พวกเธอทั้งหลายจึงหาอาหารข้าวน้ำอย่างละก็ว่าไป ตลอดทั้งของเพิ่นเป็นมีอุปัฏฐากหลายเนาะ จนพระเจ้าพิมพิสาร พระเจ้าปเสน พระเจ้าหยังแหน่ เยอะแยะ อุปัฏฐากเพิ่น นางวิสาขา นางอีหยังแหน่ละ ตั้งเยอะตั้งแยะ นางอุตรา นางหยังแหน่ เขาเจ้าเอ่ยปากหน่อยๆ ก็ได้หั่นตั๊ว เขาเจ้าไปปวารณาไว้แล้ว เห็นบ่ล่ะ พระเจ้าพิมพิสาร พระเจ้าปเสนก็สร้างกุฏิวิหารให้จังหวัดอย่างผู้ละสี่หลัง สี่หลังนั่นแหม พระโมคคัลลา พระสารีบุตร ทั้งสอง นี่ตั้งแต่ระดับพระราชาสร้างให้เลย อาหารอีกอย่างละร้อยละพันก็ว่าไป ใน 15 ค่ำเดือน 7 หมู่สงฆ์มาในทิศทั้ง 10 มาร่วมตัวกัน มีพุทธเจ้าเป็นประธาน ก็เลยทำบุญอุทิศให้แด่มารดา มารดาในเจ็ดชั่วอายุโคตรนั่นแหละ เจ็ดชั่วโคตร สามารถพ้นขึ้นเลย แม้นนรก หลุมใดก็ซ่างพ้นคือเก่า เปรตก็ตาม จักว่าล่ะ พวกตกต่ำนะ ขึ้นเบิด แม้กระทั่งสัตว์เดรัจฉานก็ได้เด้ มารดาที่เป็นสัตว์เดรัจฉานก็ได้เด้ แต่ว่าเขาต้องตายก่อน จักว่าล่ะ ตายในมื้อนั้น นี่แรง เรียกว่า เป็นพุทธบารมี เป็นสัจจาธิษฐานของพุทธเจ้าเฮา ที่กำหนดไว้ เฮ็ดไว้ บ่มี นั่นแหละ พุทธบารมีเป็นแบบนั้น กำลังแห่งสัจจาธิษฐาน ในวันจุติจิต 15 ค่ำเดือน 7 พอตาอุทิศเปรี้ยงขึ้นบาดเดียวก็เปลี่ยนรูปเปลี่ยนร่างเลย ได้รับผลบุญที่ลูกเฮ็ดให้ นี่เป็นการทดแทนคุณพ่อแม่อย่างหนึ่ง เห็นว่าการบวชแบบนี้ก็ดี แม่นบ่บวชก็เฮ็ดแบบนี้ได้ แต่ว่าล่ะ แต่ว่าต้องอาศัยสงฆ์ อันนี้พูดถึงว่ายกตัวอย่างพระสงฆ์ ที่เพิ่นทดแทนคุณมารดาบิดา แม่พระโมคคัลลาในชาติปัจจุบัน บ่ทันได้ตายซ้ำเด้ แม่เพิ่นป่วย เพิ่นไปดูแล ตักข้าวป้อน อ้าปากขึ้น เหลียวเบิ่งในหัวใจ อยากว่า ไหม้ตะภาพนรกหมกไหม้ เกิดความสลดใจสังเวชใจจั่งซั้นแหล้ว เพิ่นก็เลยเฮ็ดเพื่อ เฮ็ดไว้ให้แม่เพิ่นนำ แม่ชาติปัจจุบันนางโมคคัลลี แม่เพิ่น ส่วนพระสารีบุตรก็ยังว่านางสาลีพราหมณี อยู่นาลันทานั่นแหละ เพิ่นยังไปโปรดเอา แล้วก็ได้พระโสดาบัน เข้าใจบ่ล่ะ ซั่นแหละ ส่วนอันนี้บ่ได้กล่าวไว้ว่าได้หรือบ่ได้นะ อันแม่พระโมคคัลลานี่ มันบ่ได้ชื่อว่าโมคคัลลาเด้ พวกเฮามันตีนเกี่ยวเพิ่นซื่อๆเด้ พวกเฮามันอ้างว่าพระพุทธเจ้าเว้านำเนาะ เพิ่นชื่อว่าอุปติสสะกับโกริตะเด้ อุปติสสะคือพระสารีบุตรเด้ โกริตะคือพระโมคคัลลา บัดนี้ผู้ใหญ่เพิ่นเว้ากับลูกเพิ่นเนาะ ลูกอีนั่นลูกอีนี่นี่แหม เขาเอิ้นคน คือคนเฮาเอิ้นแต่กี้แหละ เอิ้นชื่อพ่อชื่อแม่แหมนะ เอิ้นแทนชื่อลูก เอิ้นชื่อพ่อชื่อแม่ พวกเฮามันปีนเกี่ยวเนาะ พระอานนท์ยังบ่กล้าเอิ้นเด้ อันเอิ้นพระโมคคัลลา พระสารีบุตร เอิ้นพระกัสสปะ เอิ้นแนวนั้น บ่กล้าเอิ้นชื่อเด้ เขาเจ้าเคารพกัน จักว่าล่ะ จึงมีคำว่าอาวุโสมั่ง ภันเตมั่ง แต่ว่าก็ซ่างดอก หลักการหลายดอกเนาะ เดี๋ยวมาอาวุโสมาภันเต บัดคนธรรมดาบ่จักหยัง คันเว้าไปนำเพิ่น มาเว้ากับพระอาวุโสว่าซั่น อาวุโสคือแปลว่าเว้ากับเด็กน้อยเด้ จักว่า พวกวัฒนะทั้งหลายมันจะฐานะอาฐานะเนาะ ซั่นแหล้ว อย่ามาเว้าอาวุโส เจ้าของบ่แม่นฐานะ นี่พี่ภิกษุผู้มีพรรษามากกว่าเขาเจ้าจั่งเว้ากันเนาะ เฮานี่เว้าง่ายโลด หลวงพี่นั่นหลวงพี่นี่ไปเลยก็แล้วตั๊วเนาะ เณรก็เณรไปเลย ปู่ศรีก็ปู่ศรีไปโลด ตามยุคมันเนาะ ความเคารพมีครับ แล้วหลวงพี่ต้นยังเอิ้นเณรต้นอยู่เท่าเดี๋ยวนี้เลย เนี่ย เณรต้นมันเป็นเณรอยู่ ปู่ศรีมันน่ะ นั่นก็คือเอิ้นเณรศรี ถามปู่ศรีอยู่มื้อเช้า ปู่ศรีรู้จักว่าสิไปเกิดเป็นหยัง บ่จักแล้วขะน้อย เพิ่นว่า เฒ่าปานนี้ยังบ่ทันรู้จักเจ้าของอยู่แหม เอา สิให้เลือก เป็นแมงสาบกับมัน เป็นขี้เกียจ สิเอาหยัง เอาหยังดีน้อ ว่าซั่น โอ้ย เป็นตาฝ่ามือใส่กกหูคือหยังเด้ ปู่ศรี เฒ่าๆ นั่นล่ะ เฒ่ากว่าหมู่อีก ก็เลยเอา สิเลือกให้เป็นแมงมุมซะ โอ้ เอาอยู่บ่ ว่าเด้ ปู่ศรี ภาวนาว่าจั่งใด ภาวนามาบ่รู้จักเจ้าของเนาะ เอ้ย เฒ่าซื่อๆ เฒ่าจนแข้วเบิดแล้ว เฒ่าจนบ่มีแข้วสิย่ำข้าวแล้ว สิเกิดเป็นหยังชาติหน้านะ มันก็ว่าบ่เกิดตั๊ว ถ้าคนภาวนาเป็นนี่เนาะ พยายามเต็มที่อยู่ มันก็ว่าไปตั๊วเนาะ อันนี้ว่าสิเป็นแมงสาบ หรือสิเป็นขี้เกียจ เอาหยังดีน้ออยู่ คือสิคิดว่าหากินหยัง ประเภทใดน้อหากินได้ง่ายนะ เราสิคิดไปหั่นเด้เนาะ โอ้ ก็เลยว่า เอา ยากหลายสิบอกให้ ไปเป็นแมงมุมซะ โอ้ เอาดีบ่น้อ เพิ่นว่าเด้ ปู่ศรี เว้าหยอกเพิ่น ทุกอย่าง ทุกคนแก้ตัวเองได้โดยธรรมเด้อ เอาความจริงน่ะ คำว่าธรรม ความจริง ความจริงทางเลวของเจ้าของ ความจริงทางบ่ดีของเจ้าของ กับความจริงทางดีมาเทียบกันเบิ่ง ในประสบการณ์จริง ชีวิตจริงเจ้าของ ชีวิตที่ผ่านมา ดีกับชั่วอันใดมันมากน้อยกว่ากัน ก็วัดกันเบิ่งตั๊ว ไล่เบิ่งคักๆ อย่าไปไล่แบบเข้าข้างเจ้าของเด้ เข้าข้างว่ากูดี บ่แม่นเด้ แล้ว อย่าเข้าข้าง เคยเฮ็ดประโยชน์อิหยัง คำว่าดีนี่ เคยเฮ็ดประโยชน์อิหยังให้ผู้อื่น โดยไม่หวังสิ่งใดตอบแทนหรือไม่ เคยตอบแทนบุญคุณมารดาและบิดา ญาติสายโลหิต ผู้มีอุปการะคุณทั้งหลาย หรือไม่ โดยไม่หวังสิ่งใดตอบแทน โดยไม่อ้างอีก เข้าใจบ่ล่ะ หรือไม่นี่แหม เดี๋ยวก็เทียบกันเบิ่งตั๊วบัดนี้ ยอมรับเอาตั๊ว บางคนมีแต่ขอเงินเพิ่น บ่เคยเอาเงินให้เพิ่นเนาะ พ่อแม่ปู่ย่าตายายก็ดี มีแต่ขอเอา ขอเอา เวลาคิดฮอดพ่อฮอดแม่นี่ คิดฮอดแต่ยามมันบ่มีเงิน ตอนมันมีบ่คิดฮอด พุ้นเที่ยวเล่นเมาหัวละน้ำพุ้นเนาะ หาเงินได้ก็เลี้ยงหมู่เลี้ยงพวกไปเด้ บ่ได้คิดพ้อเด้ บาดบ่มีเงินน่ะ คิดพ้อโลดบาดนี้ เป็นจั่งซั้น 99.99 เปอร์เซ็นต์ เนี่ย แล่นมา เนี่ย แต่เวลาเจ้าของเป็นทุกข์เนาะ แล่นหาเพิ่น อยากให้เพิ่นหาแนวมาเติมสุขให้เจ้าของ มันปรารถนาความสุข เทียบเจ้าของเอาเองตั๊ว เทียบเบิ่งคักๆ ชาตินี้ถ้ากูบ่พ้น ได้เป็นเบิดทุกอย่าง มันเป็นพร้อมกันดอก มันสิค่อยๆไต่ไปเป็นเรื่อยๆดอก มันสิค่อยๆลำดับเป็น ตกนรกแล้ว นรกแปดหลุม บริวารอย่างละ 2,000 ตามความหนักความเบา ไล่มา เป็นเปรต 12 ชนิด ตามความหนักความเบาอีกเด้ บ่แม่นว่าชนิดเดียวเด้ เปรตนั่นน่ะ ตามความหนักความเบา ที่เจ้าของเฮ็ด โลภแฮงหรือแบบใด แล้วก็สัตว์เดรัจฉานใดที่ไปเคยทำร้ายเบียดเบียนมันไว้ คิดเบิ่งเอา ได้รับเบิด บ่แม่นว่าสิเรียงลำดับมาทั้งเบิดเด้ บางทีมาเกิดเป็นหมา เสือกไปหากัดไก่เขาอีกเนาะ ถืกเขายิงตาย โมโหเขา โมโหคนยิง โมโหคนเอาไปตีไปฆ่าเนาะ ตกนรกลงไปอีกซะก่อน นี่กรรมปากคอกคือกรรม นั่นแหล้ว จั่งพวกนี้ก็ยังซ่อนไว้คือเก่าเด้ มันธรรมดาเด้เรื่องอันนี้ นั่นแหละ ว่าทุกคนเปรียบเทียบตัวเอง สร้างบุญกุศล ทำบุญหนีบาป บุญกุศลกับบาปอกุศลนี่อันใดมันมากกว่ากัน ทีนี้ตอนนี้เฮาสำนึกได้แล้วนี่ แม่มึงกูบาป 99 ล้านเปอร์เซ็นต์นี่ บุญกูหาก็มีติปิเดียว จักดีบ่ดีบ่มีเลย มันจักติปิบะ มันบ่มีซะด้วยซ้ำไป แม่นบ่ล่ะ อิหยังที่มันเป็นบุญ การช่วยเหลือบุคคลผู้อื่นโดยไม่หวังสิ่งใดตอบแทน การให้ทาน การหมู่นี้มันอิหยังมันเป็น จักบ่ล่ะ ก็คิดเอาตั๊ว เทียบแล้ว ปู๊น ถ้ามันเสาธงบาปก็เลย สุดสายตาท้องฟ้า เดี๋ยวเบิ่งบุญเจ้าของบ่มี มีแต่ความเย่อหยิ่งเจ้าของ มีแต่ดูถูกคน มีแต่เว้านั่นนี่นี่ มีแต่ลัก มีแต่ฆ่า เนาะ อีหลีนี่แหล้ว ก็เริ่มต้นได้เด้ล่ะ วือขึ้นไปมันต้องแซงดอก โดยเฉพาะบุญที่เฮารัดสั้น คือหยัง ภาวนา บุญรัดสั้น แต่บุญนั้นเป็นสาธารณะคือหยัง บวช เข้าใจบ่ล่ะ มันสิแผ่กระจายออกได้หลายกว่านั้น อานิสงส์ของการบวชมันบ่ธรรมดาเด้ ตั้งใจบวชโดยตั้งใจ 60 กับ นี่ ถ้าเฮาบ่ทำบ่ผิดเลยนี่ เฮาสิเวียนว่ายตายเกิดอยู่ในเฉพาะพุทธศาสนาถึง 60 กับ กูบ่ไปแหมงปานนั้นก็ได้ตั๊ว กูก็เอาแหมงชาตินี้ก็ได้ตั๊วเนาะ ก็สิไปเอาอิหยังอานิสงส์มัน นี่เว้าให้ฟัง เรื่องว่าอานิสงส์ บ่ทำผิดอิหยังนะ ถึง 60 กับได้ นี่แหละอานิสงส์การตั้งใจบวช อันนี้บวชแล้วรักษาธรรมรักษาวินัย ปฏิบัติเข้าสู่ศีลธรรมได้ ได้รัตนตรัย บวชบ่แม่นว่าแต่สิรัตนตรัยเด้ บางคนมันก็จั่งถือผีถือสางนางไม้เทวดาอยู่เด้ แม่นบ่ล่ะ ยังไปเดรัจฉานวิชา ยังไปเดรัจฉานคาถา คุยกันตั้งแต่เรื่องหาอยู่หากินแบบชาวโลก คำว่าเดรัจฉานคาถา คาถาแปลว่าพูดคุยกัน บ่นี่ นั่นแหละ เดรัจฉานวิชาหากินยังสัตว์ ประเภทนี้ ไสยศาสตร์ก็เอิ้นว่าเดรัจฉานวิชา บวงสรวง ดูดวง ดูฤกษ์ เอิ้นเดรัจฉานวิชา หากินยังหมา พวกนั้นน่ะ ใช่บ่ล่ะ นั่นแหละ บัดนี้เฮาบวชแล้วตั้งใจนี่ บ่เชื่อหยัง กูเอาธรรมเป็นใหญ่ นี่เห็นบ่ พุทธธรรมสงฆ์อย่างเดียว เป็นธรรมเป็นใหญ่ นั่นแหละ ส่วนนั้น มันก็ตัดอบายได้เด้ เห็นบ่ล่ะ อีกอย่างการบวชก็เป็นการสืบทอดพุทธศาสนา เป็นการให้ทานอย่างหนึ่ง เข้าใจบ่ ทานการฆ่า การลัก การปล้น การจี้ แล้วเมายา เข้าใจบ่นี่ จั่งซั้นแหล้ว ทีนี้ก็มีการสูงสุดนั่นคือภาวนา ทรงฌานเจริญฌานได้แม้เพียงแค่ปฐมฌาน ดีบ่ดีได้โสดาสกิทาคาไปเลย เห็นบ่ล่ะ นั่นแหล้ว ต้องให้รู้จักมันเป็นการทรงฌานเจริญฌาน เพียงแค่ปฐมฌานนี่ ก็สามารถได้มรรคผลได้ดอก เข้าใจบ่นี่ มันบ่แม่นของยากของหนักหนาอิหยังเด้ ปฐมฌานก็ได้แล้วเด้ คนที่ได้โสดาสกทาคาก็ต้องมีฌาน ปฐมฌานเป็นเครื่องรองรับอยู่แล้วนะ บ่แม่นเข้านั่งหลับตามิดอิงติ้ง ไปเข้านิโรธสมาบัติอิหยัง บ่แม่นแบบนั้น คนที่เข้านิโรธสมาบัติได้มันพระอรหันต์พุ้น เข้าใจบ่ล่ะ แล้วก็ชำนาญในการเข้าสู่สมาบัติแปด ก็รูปฌานสี่ อรูปฌานสี่ รู้ในอาการ อาการบ่มีหม่องจบ ความรู้สึกบ่มีหม่องจบ สิว่ามีหรือบ่มีก็ว่าบ่มีหม่องจบ สิว่ามีสัญญาหรือบ่มีสัญญาก็มี ก็ไปพุ้นตั๊ว เข้าไปตั๊วน่ะ โอ้ย สิเว้าไปหยังดอก เนาะ ตั้งแต่นิ่มๆ นวลๆ อยู่หัวเดี๋ยวนี้ก็จักสิมีบ่มี สิไปหาเว้าสมาบัติแปด สมาบัติเก้าอิหยังเนาะ สมาบัติเก้า เคยยินว่าจั่งซี้ รูปฌานสี่ อรูปฌานสี่ มันเข้าเรียงลำดับไปเรียบร้อย มันก็เป็นสัญญาเวทยิตนิโรธสมาบัตินั่นตั๊ว ก็เลยเอิ้นว่าสมาบัติเก้า นั่นแหละ มันบ่แม่นเรื่องธรรมดา ว่าสิมาเว้าเล่นๆ แนวจั่งซี้เนาะ อีกอย่างหนึ่งเฮาก็เฮ็ดบ่เป็น ก็เลยบ่เว้า เฮ็ดบ่เป็นเด้ เว้าซื่อๆ เว้าจั่งซี้ล่ะ นั่นแหละ เอาแต่แค่ว่า สัญญาเวทยิตนิโรธ โดยบ่ต้องไปเข้าอิหยังก็ได้ตั๊วเนาะ อยากว่าวิธีดับสัญญา อยู่กับลมหายใจนี่ ทรงฌานเจริญฌานด้วย แค่ปฐมฌานนี่ก็ดับสัญญาแล้ว จักว่านี่ ความคิดมันบ่ไปหาเรื่องเก่าๆ เวทนาหมายถึงความรู้สึกพอใจบ่พอใจ มันเกิดบ่ได้ มันก็เป็นจิตหนึ่ง รู้อยู่ในลมหายใจนี่ อยู่ในกายเวทนาจิต จิตเวทนากาย รวมกันนี่ นั่นแล้ว ปัญญาแทรกซ้อนเข้าไป เห็นความเกิดดับ หายใจออกมันก็เกิด หายใจเข้ามันก็ดับตั๊ว ฮู้แม้กระทั่งความคิดเจ้าของ เอา เมื่อกี้กูคิดถึงบ้านเว้ย ดึงกลับมา ก็เกิดดับกับบ้านแล้ว ในระหว่างดึงกลับมา มันอยู่กลางนั่นล่ะ ความว่าง เห็นบ่ล่ะ มันเร็วโพดเนาะ จั่งซี้ นั่นแหละ ปฐมฌาน ก็เอาละ เฮ็ดไปเรื่อยไป เรื่อยไป อันโจร นายโจรฆาต ฆ่าโจร 35,000 คน ก็ยังบรรลุอนาคามีได้ตามตำรา บ่แม่นอรหันต์ในขณะสิ้นใจ ในขณะนั้น นั่นแหละ เนี่ย คือฆ่าคนบักหลายพุ้นเนาะ พวกโสเภณีเด้บัดนี้ อรหันต์ทั้งหลาย แม่นบ่ซั่น รู้จักบ่บุ นางอีหยัง เขาเอิ้นนางแพศยานี่ก็ได้บรรลุอรหันต์ เขาชื่อจริงจักชื่อว่าใดดอก แล้วก็นางอัมพปาลีมื้อนี้ก็ได้อรหันต์เด้ นางแพศยา นางอัมพปาลี นางสุมาณา นางปทุมะ สีวิมา เขายังเขียนว่าได้โสดาบันแม่นบ่ บ่แม่นอีก ลาวไปตกค้างอยู่ข้างบน ลาวก็ไปต่อข้างบนเด้ สีวิมา นี่โสเภณี ทั้งหลายผัวทั้งแท้งลูกตั๊วเนาะ ให้กำลังใจเด้อ บ่แม่นให้ไปเฮ็ดเด้ ให้กำลังใจให้ทางออก ว่าทุกคนมันยังมีทางออกอยู่ ธรรมะนี่บ่ได้จนตอกจนมุม เว้นไว้แต่อนันตริยกรรม ฆ่าพ่อฆ่าแม่ ฆ่าพระอรหันต์ ไผสิฮู้ล่ะว่าไผเป็นอรหันต์เนาะ เฮ็ดสงฆ์แตกแยก ไปยั่วพระสงฆ์ในวัดแตกกัน ให้เขาผิดกัน หรือวัดนั้นวัดนี้มาให้ผิดกัน แม่นว่าซั่น ฆ่าพระพุทธเจ้า พวกเจ้าสิไปฆ่าเพิ่นอยู่ไสเดี๋ยวนี้ เนาะ เอา สมาทาน